นี่ก็เป็นภาพบริเวณสระพังทองหนองหานนะ ตอนเช้ามื้อนี้ผู้ข้าปานคำพาชม พามาชมสระพังทองหนองหานสกลนครนะ นกกับพ่อ นกก็หลายเด้ นกย่างหากิน อยู่บริเวณเดิ่นสระพังทองหนองหาน นกกังเก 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 นก ภาษาบ้านเฮาว่านกกังเกเด้ นกอันนี้ ภาษาเขาว่านกแบบนึงเด้ บ่แม่นนกกังเกเด้ พาปานคำพาชมมื้อนี้ มาบริเวณสระพังทองหนองหานสกลนครเลย บรรยากาศของตอนเช้ามื้อนี้ ปานคำพาชมมื้อนี้พามาชมต้นไม้หรือป่าอยู่ในบริเวณสระพังทองหนองหานเนี่ย โอ้ นกกะลาจะแท้ผู้อยู่ในอันบริเวณสระพังทองนี่ หม่องนี้คือเป็นบริเวณสระพังทองเนี่ย เขตของสระพังทองหนองหานล่ะนี่ นกก็ความหลายพี่น้องผู้ นกกินหมากไม้อยู่ในนี่ นกกินเงินหมากไฮหมากไฮพี่น้องผู้ หลายได้ผู้ในอันบริเวณสระพังทองหนองหานนี่ ผู้ข้าปานทองคำพาชมมื้อนี้พามาชมสระพังทองหนองหานสกลนครเนี่ย บรรยากาศก็กว้างโอ้ว่าได้ในสระพังทองเนี่ย นกก็มากินหมากไม้เด้อผู้ โอ้ ธรรมชาติขนาดเพิ่นผู้ บินแบบเจี๊ยจ้าไทยนกก็ได้ นกเอี้ยงได้หลายพี่น้อง นกเอี้ยงหลายแท้ๆผู้ ก็แม่นแนวคนก็มานั่งกินข้าวร้านอาหารว่าไง อันนี้นกเอี้ยงได้ นกเอี้ยงเพิ่นก็มาหากินหมากไม้ในนี่แล้ว นี่ในอันหนองอันสระพังทองหนองหานนี่แหละนี่ โอ้ หลายแท้ๆ บินมาเรื่อยๆว่าไง มีสถานที่ออกกำลังกายในอันบริเวณสระพังทองหนองหาน ใครออกมาออกกำลังกายก็มาได้พี่น้องนี่ โอ้ กว้างได้ นกก็หลายแท้ๆ เจี๊ยวจ้าวเจี๊ยวจ้าว ว่าง่ายสถานที่ของสาธารณะของสกลนคร ใครอยากมาเที่ยวมาชมก็มาได้นะ บรรยากาศดีพี่น้อง บรรยากาศคักเลย นี่ ทิวทัศน์สวยงาม ครับ ปานคำพาชมมื้อนี้มีภารกิจมาพาลูกสาวมาหาหมออยู่โรงพยาบาลสกลนคร ก็เลยมาแวะเอาภาพบรรยากาศในหนองหาน หรือว่าสระพังทองหนองหานแหละนี่ สระพังทองหนองหานติดเดียวที่พี่น้องติดกันได้ ระหว่างสระพังทองกับหนองหานติดกัน ค่ะ ปานคำพาชมมาแต่เช้าได้มื้อนี้ มาในบริเวณหนองหานหรือว่าสระพังทองหนองหาน บรรยากาศก็ โอ้ นกหลาย นกหลายได้ เจี๊ยวจ้าวขนาดนกก็ได้ อยู่ในบริเวณสระพังทองหนองหาน ข้างหน้าก็จะมีเขาเจ้ามาเต้นแอโรบิกเด้ ข้างหน้าเต้นแอโรบิกแล้วก็เขาก็ลงคลิปเด้ ถ้าจำบ่ผิดเด้ เคยรู้จักเขาเจ้าอยู่เด้ อันกลุ่มที่มาเต้นนี่ เจ้าสิมาเต้นตอนเช้ามาก็มาลงคลิปมาเต้นแอโรบิกอยู่ในอันหนองหานหรือว่าสระพังทองหนองหาน อันเครื่องเล่นหรือออกกำลังกายก็หลายพี่น้องนี่ คักเลยนี่ ใครอยากมาออกกำลังกายก็มาได้เด้ นี่คือสระพังทองหนองหานสกลนครนี่ บรรยากาศก็แจ้งจ้าแท้ๆ หนองหาน คักเบิ่งแล้วก็นี่ ทางหน้าก็สิเห็นเขาเจ้าเต้น โอ้ ทางไกลไปเลย เต้น ร้องเพลง ร้องเพลง ทิวทัศน์สวยงาม บรรยากาศคัก คือหนองหาน สกลนคร นี่ ไผบ่เคยมากับผู้ข้า ปานทองคำพาชม เอามาให้เบิ่งมาชมเลยนี่ มื้อนี้มาพามาชมป่า ก็คือป่าในหนองหานพี่น้องนี่ หนองหานสกลนครได้ ตำนานผาแดงนางไอ่ หรือว่าสระพังทองหนองหาน ตอนนี้ยังบ่ฮอดอันสระพังทองนะ แต่ในบริเวณสระพังทองคือเก่าพี่น้องนี่ สระอยู่ทางใดพุ้นใด นี่ทางหน้าพุ้นละสระพังทอง สักหน่อยนี่ก็สิเห็นสระพังทอง พอเห็นลำไรแล้วพุ้น ก็เห็นเขาเจ้าถ่ายคลิปเต้นแอโรบิกทางหน้า ทางหน้า